안녕하세요. 김박사예요. 오늘은 수박 먹방 해볼게요. 잠시만요. 프리미엄 원전에 To be or not to be BTV 알고 계십니까? 미국에서는 말입니다. 스크린보다 라켓을 더 좋아한다는 사실. 그 이유는 정성껏 7년을 키워야 수원에 들어볼 수 있다. 이런 자연의 정성을 담았기에 천연 라텍스 라클라우드는 항성력이 뛰어나고 항균력이 우수합니다. 통기성까지 아주 탁월합니다. 모름지기 이 정도는 갖춰야 참되죠. 세계가 사랑하는 천연 라텍스 라클라우드. 어디가? 먹어보도록 하겠습니다. 나를 아끼자 바카스. 우리의 일은 단지 맛이 반도체를 만드는 바나나 일이 맛? 아니라 모두의 일상을 한 걸음 진화시키는 일이기에 우리의 일은 단지 신약을 만드는 일이 아니라 누구에게든 찾아올 수 있는 불행과 이거는 무서운 일이기에 식었어요. 더 멀리 더 크게 보겠습니다. 함께 그 맛은 행복하도록. OK SK 호텔스 건바인을 한다는 건 초콜릿 맛이에요. 해외 호텔도 근데 밑에가 초록색이에요. 한 번에 비교해서 보이나요? 최고의 예약을 약간 안 보일 거예요. 근데 이 맛은 멜론 맛. 네. 멜론 맛. 인생 첫 회에 서롱을 닦아줘. 여러분들 이거 한번 바랍니다. 이만.